bông đấy lụa dân cái ngợp ấy hai đấy ai còn mót nào lông ai hô hí ai bằng có mọi thôi chăn bảo cơ làm lông mịp ở ban pan chương bó không chơi mệt đại tay giờ mà ham tân tập bộ tập bia tân rưỡi á liên ở phần năng tại ban bia lục chuối đây thì đa lục chuối ở có thôi cho nó dương miền hậu miền châu ấy nè mài và năng miền mì cầu miền hay đây và không cái này môi lịch chỗ thì chỗ chật đấy mới số pp nắng này hả lâm lăng với miền xua nó đường bàn cái lỗ mặt ai đường miền này chỗ họ đấy họ ai mà bị liêng lốp bị lỡ ông liêng lốp bị lỡ phong bà ắt bà trong dưới tháp đăng có việc ắt này đây việc tam đàn đăng giờ dương mặt ai ắt tục ắt giờ lo hay mà cái nát nè đấy ai hơn đấy có là phương tiện lấy đá năng lâu mi có từ lúa cây thằng ấy ắt lâu mà mày pi giúp ấy mà giúp khơi như bị thay vẫn có việc toán giúp nó giờ phải cho bắt to rồi ngày nữa môi ở tại sân thượng hall đấy ông hall có phải quạt hàng rồi tray rồi hall tray thằng bắn ngọ hall bên nơi xã có hall ngọ bát á đây plau vậy này tại từ nó nơi cho môi nấu nó mì con hall tray những việc miên kia tay cho việc bay cái bay việc máu vì ai máu bàn mông bàn tầm nanh gì việc mà ro tam bả lai gì môi nhóm măng hỏi bên nơi xã có ngõ bát plau này này ở trên đàm cờ chắc ông môi chu nó việc chết việc đằng đó môi chu từ đó sầm đua một tiết tiệt tôn ông long pê nâng đáy cho ngày ông chỉ lệ cái này sừng khai mong các bạn bà chấm pu mai cờ hôm đã ông lọt thuê chấm môi tầng bể khum tầng bể con tầng cầm con ha con rồi ai thà ông lọt chút được ta bị bích rồi bỏ phụ kia nó được mạch cai xã hao prey say dùng non cai vì do mình nuôi sạch mình nuôi bị chia do mình đặt nòm nè anh nâng mà nơi ru hoa ngày nâng ăn mình nơi mấy cái kia ăn giờ đó bởi vì ăn chết xấu vì dễ cho bắp rồi và có do dương vài chảo tiết ông mình chăm bị bệnh là còn pra chụp phụ ông đưa nó nè là nơi phương ca sớm ấy là phụ mà vì chụp nhân đó vì tha ai bình hưng dùm hở còn tuân chi ấy con thư ca con to su thư ca làm mấy ông ca làm mấy bạn để vốn vì ở miền một khu snai đôi dương và tê sợi ray cả dương nơi mình toàn sầm mai bọt trâu lên á ở đây hình dưới tập bị hương không cơn Paul mà chân chọc bài lấy nó trong mà chân chọc bài vào game men tại một máy này mình nước thơm mê crom mà nước ở trẻ so mà nước dừng phở ban bây giờ cốm á ở cặp lại nó bằng bè đồng bán á với bồn mà thư mê crom dưới á và phục mê nhóm tà lông nước hàng mấy tà lông ai thư súa đó ta thư súa nhưng vô vai cháu lại nhưng ôi chắc là dừng phi vào vía đó làm nước cái ha ạch cổ bây giờ mình nước ớt chơi mở vào chế cái việt á cái việt đất mới ấy vật là nông sản cung đấy nhưng phở phía sau cho môi nè thơ ca mình giờ là thịt đại ca những thế coi nhóm tao hỏi về gặp trường đó việc bỏ chộp trao của giờ mở nè mẹ ăn na sản cung mà na mà phở mà nước chân đấy thì phở
ta xìa xa hãy với riêng với đăng hay tha anh có đăng đối tại anh hay đang mà Việt Nam làm kéo ai đăng ấy à có bị chạy ấy nâng bà Pol Pot 503 hai mò luôn nol Pol Pot đấy mình luôn nó là Pol Pot 503 ông môi trang su môi tiết ở chấm này chỉ lòng năng đá ông đang thọp khơi bị thà khó sờ lạt thọ đấy thọp chụp ông bơi khó sờ thọក្នុងរបបនេះ ក្នុងភូមិយើងហ្នឹង សឹងមកខ្មែរក្រហម បាទម៉ែក្រហមសុំបីគ្នាវាក៏យកដែរមិត្តវាតហ្នឹងតែគាត់មានប្រពន្ធណាហើយគាត់កាន់កងកុមារហើយនារីហ្នឹងស្អាតណានារីហ្នឹងសុំបីនិយាយទៅទៅចូលក្នុងនេះដោះចេញហើយសុំបីតខ្ញុំហ្នឹងនឹកស្រឡាញ់ដែរណាដែលមានស៊ីមានចាយសោហើយឡឹងក្រហមហើយមើលទៅស្លៀកពាក់ខ្មៅទៅវាស្រស់ចំនួនហ្នឹងខោអាវខ្មៅបើពីដើមវិញអត់ទាន់អញនឹកភ្នែកចឹងអញស្ដីមុនគេយើងមិននិយាយទៅវាស្អាតពេកអ៊ំមកឃុំហ្នឹងដូចកំឡោះជាប់លេខតែខ្ញុំមួយអ៊ំស្អាតដែរហ្នឹងអត់ណាថាពោះម៉ាយទេហើយមកឃុំហ្នឹងមើលណាអានក៏ខ្ញុំអត់យកលឺខ្ញុំរើហើយស្រីម៉ាយកូនមួយខ្ញុំឯងម៉ាយកូនមួយដែរបានស្ដីគ្នាតម្រាំនឹងបានហ្នឹង3ដងវល់កាត់សតតែ3ដងគេថានាយទុនកិរិយាអីនៃអនុធនអីយើងកម្មកកសិករទៅយកគ្នានឹងអង្គគេបំបីតាដែលហ្នឹងម៉ាក់គាត់ថាអ៊ំស្អាតហើយប៉ុនចេះស្លៀកពាក់មិនដឹងតខ្លួនឯងស្អាតទេតែគេមើលមកថាយើងដល់អញ្ចឹងយើងរើសដែរមើលអញ្ចឹងនារីម្នាក់ដែលអ៊ំកំពុងតែមានប្រសាសន៍ថាចាប់អារម្មណ៍ហ្នឹងគាត់ខុសសិលធម៌មួយពីណាទេហុយសិលធម៌គ្នាគាត់ទៅអ៊ំមានដឹងរឿងនឹងលម្អិតឈ្មោះស្អីហ្នឹងដូចឈ្មោះមិត្តរួនហ្នឹងស្រីហើយបាទប្រុសខ្ញុំដឹងស្គាល់ឈ្មោះវ៉ាតនៅចាស្គាល់តាមពីសង្គមមកបើចានេះឲ្យស្គាល់គ្នាដែរហ្នឹងឥឡូវគាត់ខូចបាត់ហើយខូចណាបើយកបាយចោលខូចសិលធម៌ខូចនេះជាការខូចដល់ចោតប្រកាន់ឬក៏តាមការពិតហេពិតបកគេហើយបើពិតហើយអត់ស្លាប់តាវ៉ានហើយនឹងនេះស្រែក្រោយផ្ទះហើយនៅកត្រប់ចិត្តអឿងមិត្តវ៉ានតែអឿងក៏កូនមិត្តចាស់តែស្រឡាញ់ណាដល់ទៅនឹកឃើញតែអឿងហើយនិយាយនេះខ្ញុំទៅសុភាតែអឿងដែរឥឡូវគាត់ទាំងអីបើធ្វើមេភូមិខ្ញុំនៅធ្វើក្រុមសាឃុំឥឡូវចុះទៅសម្ភារសួរអញ្ចឹងមួយគាត់ដូចបងប្អូនហើយហ្នឹងបាទភូមិយើងនៅក្រុមសាឃុំតែអឿងហើយនិយាយវ៉ាន់ពុនគាត់មកវ៉ាន់ថ្ងៃហ្នឹងអត់ស្រាចោលណាមុនតែឥឡូវហ្នឹងនឹងជប់អត់ខ្ញុំជប់ហើយតែគាត់ត្រូវខ្មែរក្រហមចាប់ប្រកាន់តែអ៊ំអត់ទេអត់វាតំណក្រោយមកអត់អីតាំងតែមុនចិត្តតាវ៉ានគាត់ខុសអីតាវ៉ានគាត់មិត្តចាស់មិត្តឲ្យណែប្រពន្ធគាត់មិត្តចាស់តែអត់មានខូចសិលធម៌ទេស្រឡាញ់គ្នាទៅរាល់ថ្ងៃហ្នឹងទៅអត់អីគាត់ស្រឡាញ់គ្នាដោយសារតែមិត្តចាស់ដូចគ្នាបាទបានអត់មានបញ្ហាហ្នឹងមិត្តចាស់គេមានសិទ្ធិមកយកយើង17ហើយខ្ញុំឯណាឡាញ់ប្រពន្ធនិយាយផានមិត្តថ្មីពួក17អីផ្លេចមិថុនាអីមិនដឹងទៅគាត់ហ្នឹងមិត្តចាស់ហេអ៊ំតាអឿងគាត់ធ្លាប់ត្រូវខ្មែរក្រហមចាត់ប្រកាន់ខុសសិលធម៌ដល់ហើយគាត់ទៅកាប់ដបោកនៅកុកពីងហើយចៃដន្យនេះបែក79គាត់រស់បាត់ទៅគាត់ថា
តែគាត់ខុសសិលធម៌អត់មានខុសពិតប្រកបទេគាត់ប្រាប់ បាទ គាត់ថាគេចេះតែចោតទេដោយសារតែគាត់ចេញពីជួមមកម្នាក់ហ្នឹងចេញមកស្ទូងដើរជ្រោះផ្លូវគ្នាតែពីរដងគេចោតអាហ្នឹង មិនមែនអញ្ចឹងទេគាត់និយាយមិនហ៊ាននិយាយអស់ទេ ចឹងអ៊ំបាទអ៊ំមិនចាំដែរ អ្នកណាខ្ញុំអត់ដឹងទេដឹងថាពីរអ្នកហ្នឹងអង្គការចាប់រៀបឲ្យគ្នាគេខាងពួកមិត្តចាស់ណាដឹងតែប៉ុណ្្នឹងទេតែពាក្យចាបារាមអ្នកស្ទុំអ្នកដកអីទាំងស្រីទៅក៏ថាពីរអ្នកហ្នឹងស្រឡាញ់គ្នាគេមិនថាខូចសិលធម៌ទេគេស្រឡាញ់គ្នាដោយដល់ស្រឡាញ់គ្នាអញ្ចឹងហ្នឹងអង្គការក៏ដឹងបានគ្នាទៅរងថ្ងៃហ្នឹងទៅមានវាយចោលណាវាយតាយុវជនហើយនារីមិត្តរួនហ្នឹងហើយហ្នឹងមួយក្មួយវ៉ាតា មិត្តរួនបើតាមអ៊ំប្រៀបធៀបពីសម័យនោះនឹងនេះស្អាតមែនអ៊ំស្អាតមែនអ៊ំ វាអត់លើមិត្តថ្មីយើងទេ ប៉ុន្តែពាក្យថាស្អាតចំនួន ប៉ុន្តែចំនួនហ្នឹងស្អាតលើគេសាច់សឲ្យពាក់អាវខ្មៅទៀតវាមើលទៅវាស្អាតហ៎ឥឡូវហ្នឹងនឹងកូនមកហើយទេ ប៉ុន្តែយកទៅសម្រាប់ចោលបាត់ហើយ យកហ្នឹងយកអត់ឲ្យយើងរស់បាននេះខ្ញុំភ័យផងនិយាយត្រង់មិត្តនារីនៅលិចភូមិនេះខ្ញុំក៏ពោះម៉ាយគេនោះក៏មិនម៉ាយហើយគ្រាន់តែមានការស្រឡាញ់គ្នាទេអត់មានទៅរកកន្លែងដេកអីខ្លួនបានទេយើងមិនហ៊ានឯនោះក៏ស្រឡាញ់យើងបានឆ្នាំអីលៀបលាក់ដោយលួចគោមួយឲ្យយើងអញ្ចឹងឆ្នាំប៉ុណ្ណឹង2ប្រៃ3ប្រៃអញ្ចឹងហើយដល់ចិត្តបែកហ្នឹងអាប៉ោតយកវាទៅសង់តលេបទីនេះអ្នកណារួចមួយសង់តលេបទីហើយខ្ញុំឯងក៏អង្គការរៀបឲ្យគ្រូសាហ្នឹងទៅពោះធំអាគុណដានៅកទួតហ្នឹងមួយឯងដល់អញ្ចឹងវាដេញវាអត់ដេញទេវាទាញយើងយកទៅនោះអុយវៀតណាមហើយកងទ័ពខ្មែរយើងដេញទៅអានោះចេះថយយកយើងទៅកើនៅកំពង់តឡុងខ្ញុំត្រឡប់មកនៅវិញមកម៉ែវាពោះធំបាទគាត់ណាកើចិន9បាយហើយតាខ្ញុំធ្វើមេភូមិតាំងពីឆ្នាំ1900ចិន9ថ្ងៃ5ខែ5ឆ្នាំចិន9ទឹកឡើងស្រីស៊ីសម្ោចដល់ទឹកហើយសម្ោចស៊ីត្រីតើអឿងទៅមេភូមិឯងខ្ញុំទៅយាមកនៅកធប់ខ្ញុំយកទៅឲ្យគ្នាយើងទៅ3នាក់សើភ្លេបស្ពាយកភ្លើងមកដើមទៅហៅមិត្តរួនទៅហៅយាមកហ្នឹងណាគាត់នៅក្មេងដែរបើកទ្វារមកតែមិនទៀមអញ្ចឹងបើកទ្វារមកថាយើងយកគាត់ទៅសម្រាប់ចោលហើយយប់នៅភ្នែកតាមពិតប្រពន្ធយើងឈឺពោះទៅរកគាត់ខ្ញុំប្រាប់ថាមួយរុំគាត់ទៅឈ្មោះមួយរុំឯងកំភៃនៅប្រើពិតនេះមួយឆ្នាំ2ដែររំំដាច់អាផ្លេចលុបបំបត្តិតែឈ្មោះមិត្តហ្នឹងណាមករំឯងកំភៃគ្រួសារខ្ញុំមករំឯងស្គាល់ខ្ញុំហ៎គ្រួសារខ្ញុំឈឺពោះនៅអស់ចិត្តទៀតថាដើរទៅប្តីមួយម៉ាត់អត់ធានក្អកអត់ធានមាត់នៅសងំដឹងថានៅសងំក្នុងផ្ទះហើយវាប៉ាន់ស្មានអញ្ចឹងបើគាត់មានប្តីមានប្រពន្ធប្តីគាត់ក៏មិនចាស់ប្រពន្ធក៏មិនចាស់ទៅពេទ្យ ខ្ញុំបាទសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅចំពោះប្រិយមិត្តដែលតាមដាននៅព្រឹត្តិការណ៍ប្រវត្តិសាស្ត្រមិនថាវីដេអូរបស់ខ្ញុំក៏ដូចជាវីដេអូអ្នកសិក្សាស្រាវជ្រាវផ្សេងទៀតទេគឺថាសុទ្ធតែមានសារៈសំខាន់ទាំងអស់ទាក់ទងទៅនឹងទស្សនវិជ្ជាប្រវត្តិសាស្ត្រជាពិសេសគឺការសិក្សាអំពីប្រវត្តិសាស្ត្រខ្មែរក្រហមពុំមែនមានន័យថាគឺជាការសិក្សានិងជំរុញឲ្យមានការកាប់សម្លាប់ទេក៏ប៉ុន្តែគឺជាការសិក្សាដើម្បីទប់ស្កាត់កុំឲ្យរបបនេះកើតឡើងសាជាថ្មី